บริเวณอำเภอเวียงชัยในปัจจุบันนี้ พ.ศ. 1483 โดยในก๋านสร้างวัดครั้งนั้น ได้มีก๋านสร้างองค์พระเจดีย์ประธานของวัดขึ้น เพื่อเป๋นตี้ประดิษฐานพระบรมสารีริกธาตุขององค์สมเด็จสัมมาสัมพุทธเจ้า ตี้มีพระมหาเถระจาวลังกา ได้นำมาถวายพญามังคราช แห่งเมืองโยนกนาคพันธ์ ซึ่งพญามังคราชได้โปรดหื้อแบ่งพระบรมสารีริกธาตุออกเป๋นสามส่วน และนำไปประดิษฐ์ ณ พระบรมเจดีย์ตี้สำคัญของจังหวัดเจียงใหม่ในปัจจุบัน ของจังหวัดเจียงฮายในปัจจุบัน ได้แก่ พระมหาชินธาตุเจ้าดอยตุง พระธาตุจอมกิติ และพระธาตุดอยจอมทองแห่งนี้ ในตี้นี้เปิ้นได้กล่าวเอาไว้ว่า ลักษณะทั่วไป พระธาตุเจดีย์ประธานของพระธาตุดอยจอมทอง มีลักษณะเป๋นเจดีย์ล้านนาพุกาม องค์ประกอบของเจดีย์ส่วนฐานมีลักษณะเป๋นฐานปัทมะหกเหลี่ยมยกสูงองค์เหลี่ยมเจดีย์ มีลักษณะเป๋นจั๊นบัวหงายฮับองค์ระฆัง ส่วนยอดประกอบด้วยบัลลังก์ ป่องไฉล กีบยอดและมีฉัตรอยู่จั๊นบนสุด องค์เจดีย์หุ้มด้วยทองจังโก้ หรือจังโก้ เหมือนกับพระธาตุเจดีย์อื่นๆ ในภาคเหนือ ทำหื้อเกิดความสวยงาม และยังสามารถป้องกั๋นตะไคร้ไข้น้ำ และป้องกั๋นวัชพืชตี้จะเกิดบนองค์พระเจดีย์ได้ตวย ในตี้นี้เปิ้นได้กล่าวว่า สถานตี้สำคัญแหมนึ่ง ภายในวัดพระธาตุดอยจอมทอง ก็คือพระวิหาร โดยมีลักษณะเป๋นพระวิหารแบบร่วมสมัย ระหว่างศิลปะล้านนา กับศิลปะรัตนโกสินทร์ มีองค์ประกอบตี้สำคัญเหมือนพระวิหารทั่วๆ ไป กล่าวก็คือ ก๋านประกอบไปด้วย จ้อฟ้าใบระกาหางหงส์ หน้าบัน บัวหัวเสา ภายในประดิษฐานพระพุทธรูปสำริดปางมารวิชัย และมีก๋านตกแต่งภายในพระวิหารด้วยจิตรกรรมตี้แสดงเถิงเรื่องราวในพระพุทธศาสนา ตี้นี่เปิ้นกล่าวว่า วัดพระธาตุดอยจอมตอง หรือจอมทอง มีประเพณีสรงน้ำพระธาตุขึ้น 15 ค่ำเดือน 3 ใต้ หรือเดือน 5 เหนือเฮา ก็เดือนเนี้ย นอกจากนี้ ประชาชนจาวบ้านยังนิยมได้ผ่อทิวทัศน์แม่น้ำกก และสักการะเสาสะดือเมืองเจียงฮาย เสาหลักเมือง นอกจากนี้ บริเวณเชิงบันไดลงตางทิศตะวันตกของวัดก็มีศาลเจ้าจีน ซึ่งเป๋นสถานตี้ปี้น้อง ชาวไทยจีนนิยมมาไหว้มาสาประจ๋ำ อันนี้ก็เกี่ยวกับคร่าวๆ เน่อ ประวัติของพระธาตุดอยทองหรือจอมทอง จอมตี้นึ่ง ในจ๋ำนวนเก้าจอมของจังหวัดเจียงฮาย จอมตี้สอง จอมตี้สอง วัดพระธาตุจอมหมอกแก้ว อยู่ตี้ตำบลจอมหมอกแก้ว อำเภอแม่ลาว จังหวัดเจียงฮาย ในตี้นี้เปิ้นกล่าวว่า วัดพระธาตุจอมหมอกแก้ว หรือวัดจอมหมอกแก้ว อยู่ตี้บ้านดงบ่าเฟือง ตำบลจอมหมอกแก้ว อำเภอแม่ลาว จังหวัดเจียงฮาย ได้ถูกสร้างขึ้นในสมัยใดปรากฏเป๋นหลักฐาน แต่มีเรื่องราวเล่าขานต่อๆ กั๋นมาเมื่อปันกว่าปี๋ ได้กล่าวเอาไว้ว่า จาวบ้านตี้ตั้งถิ่นฐานอยู่แถบนั้น ได้เข้าไปหาของป่า ดงป่าไม้ และได้ไปปะไปปบจอมปลวก มีลักษณะคล้ายพระธาตุ ตั้งอยู่เมินโนนเตี้ยๆ อยู่ดอยลูกนึ่ง และในบริเวณนั้นก็มีต้นไม้ หรือตี้จาวเหนือ หรือจาวล้านนา ฮ้องว่าต้นส้มป่อย อยู่เป๋นจ๋ำนวนนักหนาปาต้าน มีลักษณะโน้มเอียงเหมือนพญานาค และก็ได้ปะได้ปบเครื่องปั้นดินเผาตี้แตกกระจัดกระจายอยู่ทั่วบริเวณนั้น จาวบ้านจึงปากั๋นมากราบมาไหว้จอมปลวกนั้น ใครจะเข้าไปทำอะหยังในป่าบริเวณนั้น ก็ต้องมากราบมาไหว้ มาขออนุญาตเสียก่อน บ่เช่นนั้นก็จะมีอันเป๋นไปต่างๆ นานา จาวบ้านแถบนั้นจึงเจื้อว่าจอมปลวกนั้นเป๋นตี้บรรจุอัฐิของเจื๊อพระวงศ์ในสมัยโบราณ สันนิษฐานว่าเจดีย์ถูกสร้างขึ้นครอบจอมปลวกภายหลัง ก๋านเดินทางจากแยกเด่นห้า มาตวยถนนเด่นห้าดงบะดะ ผ่านปากตางไปวัดร้องขุ่น ตางด้านตะวันออก ปากตางเข้าตะวันตก ขุนกร ด้านตะวันตก ผ่านศูนย์วิจัยเลี้ยงพันธุ์สัตว์ป่าบ้านหนองเฮือด ตลอดเส้นทางยาวอยู่ 24 กิโล ก็จะถึงพระธาตุจอมหมอกแก้ว ในตี้นี้เปิ้นได้กล่าวเอาไว้ว่า ความเจื้อในก๋านไหว้พระธาตุจอมหมอกแก้ว เจื้อกั๋นว่า อุปสรรคตี้เปรียบเสมือนหมอกควันสีดำ ถ้าได้กราบได้ไหว้ และได้ตั้งจิตอธิษฐาน อุปสรรคต่างๆ ตังหลาย ก็จะเจื้องจางหายไปเหมือนหมอกแก้ว ดังอั้น อันนี้ พระธาตุจอมหมอกแก้ว จอมตี้สอง คณะศรัทธาก่ำลังหื้อเกียรติ ติดต๋ามฮับฟังรายก๋านสารธรรม ยามแลง ผ่านคลื่นสถานีวิทยุเครือข่าย คลื่นสีขาว แปดภาคเหนือต๋อนบน ในยามบ่าย 3 นี้ 15 นาฬิกา เถิง 17 นาฬิกา วันนี้ตุ๊เจ้าเมืองฝาง หรือตุ๊ปี้เลิน วัดพระธาตุศรีมหาโพธิ์ตโปธาราม หรือวัดพระธาตุม่อนปิน เป๋นมวยแตนเน่อ เป๋นมวยแตน น้ำเสียงอาจจะบ่นุ่มบ่นวลเน่อ อาจจะบ่นุ่มบ่นวล อาจจะบ่มีก๋านเตสน์ธรรม หรือบรรยายอะหยัง แต่ก็เอาต๋ามความฮู้เนี่ยเนาะ เตสน์ธรรมเสียงก็บ่ม่วนกับเปิ้น บ่าเดี่ยวซ้ำไปเป๋นปากกั๊ก ตั้งแต่เป๋นอันเนี้ย ตั้งแต่อันเป๋นเส้นเลือดในสมองแตกเนี่ย รอบตี้สี่ ปากจะเลยบ่ใค่กั๊ก ปากเป๋นปากกั๊กไปละ แหมหน้อยเขาจะหื้อใส่สร้อยละ ตุ๊ปี้เลิน บ่ใจ้ปี้เลินดอยหล่าดละ ตุ๊ปี้เลินปากกั๊กเอ็มหัว เนาะ ฟังสบายๆ เน่อ ปี้น้องคณะศรัทธา ฟังสบายๆ สไตล์ตุ๊ปี้เลิน ฟังสบายๆ เอฟซีคลื่นสีขาว นอนฟังก็ได้ นั่งฟังก็ได้ เปิดแอร์กุ้มก็ลม เอาวิทยุกีบกะเล็งฟังก็ได้ อยู่ในรถในลา ฟังก็ได้ อยู่ตูบกาดตูบลี อยู่ก๋างต้งก๋างสวน ฟังก็ได้ ฟังธรรมะเกร็ดเล็กเกร็ดน้อยเน่อ ปี้น้องคณะศรัทธา ถ้าใผอยู่ตูบกาดตูบลีก็ขออย่างเดียว ห้ามเอาวิทยุไปจุ่มในผักกาดเน่อ ก็เดี๋ยวตุ๊ปี้เลินมันจะเหม็นเขียว เนาะ แล้วก็อยู่ก๋างต้งก๋างนา ก็จะเอาไปแจ้น้ำเน่อ เดี๋ยวตุ๊ปี้เลินจะหายใจ๋บ่ออก ก็เดี๋ยวจะได้ซื้อวิทยุใหม่เน่อ เอาละปี้น้องคณะศรัทธา ต่อเนาะ ต่อ จอมตี้สาม จอมตี้สาม จอมตี้สามนี่ก็ จอมตี้สาม จอมตี้สอง จอมตี้สาม คือวัดอรัญญวิเวกคีรี หรือจอมพอ อยู่ตี้ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดหลวงปู่ดอยเน่อ วัดพระธาตุจอมพอ อยู่ตี้บ้านดงหลายหน้า หมู่ 7 ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในหนังสือนี้เปิ้นกล่าวเอาไว้ว่า ต๋ามเอกสารในก๋านทำก๋านตั้งขอวัดของจังหวัดเจียงฮาย ได้ระบุว่าได้สร้างขึ้นเมื่อ พ.ศ. 2263 และยังบ่พบหลักฐานอันใดแหม นอกจากหลักฐานทางโบราณคดีวัตถุ เช่น เจดีย์ พระพุทธรูป ก๋องหิน ก๋องดิน ก๋องอิฐ ตี้สันนิษฐานได้ว่า ตรงนี้หรือตี้นี้ ตั๊ดนี้ เกยเป๋นโบสถ์ หรืออุโบสถ เป๋นวิหารมาก่อนเต้าอั้น จากกำบอกเล่าของคนรุ่นก่อน รุ่นหม่อนของเฮา เปิ้นกล่าวเอาไว้ว่า วัดม่อนจอมพอนี้ เดิมมีพระพุทธรูปทองเหลือง ทองแดง องค์เล็ก องค์น้อย องค์ใหญ่ เป๋นจ๋ำนวนนัก อยู่วางพิงเฮี้ยต๋ามต้นไม้ต้นตอก ป่าโขป่าคา บริเวณดอยนี้ พ่องก็ บ่หื้อความสนใจ๋ ก็บ่ได้บูรณะอันใด ในตี้นี้เปิ้นกล่าวว่า เมื่อตางก๋านได้เข้าไปสำรวจวัตถุโบราณ ประกอบกับตางวัดบ่มีผู้ดูแลตี้แน่นอน จึงได้เก็บเอาพระพุทธรูปตี้เป๋นโลหะชนิดต่างๆ ไปไว้รวบรวมไว้จ๋นหมด บ่หื้อเหลือแม้แต่องค์เดียว ในระหว่างก๋านรื้อเจดีย์เมื่อปี๋ 2520 ยังพบวัตถุมงคลแหมนักหนา พร้อมทั้งแผ่นเงินจารึกประวัติก๋านสร้างเจดีย์ จารด้วยเหล็ก จารเขียนด้วยเป๋นภาษาล้านนาตั๋วเมือง จึงได้มีก๋านบูรณะเรื่อยมา จ๋นเสร็จสิ้นสมบูรณ์ในวันตี้ 5 เดือนพฤษภาคม 2546 และได้จัดมีประเพณีสรงน้ำพระธาตุจอมพอขึ้น กู้วัน 15 ค่ำ เดือน 4 เหนือ ก๋านเดินตาง เปิ้นกล่าวว่า จากต๋ำบลจอมหมอกแก้ว บนถนนตางหลวงหมายเลข 1211 มาเถิงตางแยกเข้าหมายเลข 118 ถนนเจียงฮายเจียงใหม่ มุ่งหน้าสู่เวียงป่าเป้า ผ่านสวนทิพย์วนารีรีสอร์ท ผ่านสำนักเทศบาลต๋ำบลเวียงป่าเป้า ผ่านโฮงเฮียนอนุบาลสันเสรี และวัดศรีสุพรรณ เข้าซอยฝั่งตรงข้ามวัดประมาณ 2 กิโล ก็เถิงวัดอรัญวิเวกคีรี หรือพระธาตุจอมพอ ในตี้นี้เปิ้นกล่าวว่า ความเจื้อในก๋านไปไหว้พระธาตุจอมพอ จอมพอหรือว่าพอ เป๋นภาษาล้านนาเมืองเหนือแปลว่า พอ หรือมอง หรือดู เจื้อกั๋นว่า ถ้าได้กราบได้ไหว้ และได้ตั้งสัจจะอธิษฐาน ก็จะเปรียบเหมือนได้ลืมต๋าปะพบเจอแสงสว่างในชีวิต ก็อย่างเฮามาปะคลื่นสีขาวเนี่ยเนาะ โดยเฉพาะรายก๋านสารธรรมยามแลง จอมตี้สี่เนาะ จอมตี้สี่ จอมตี้สี่ วัดพระธาตุจอมแจ้ง ต๋ำบลแม่สวย อำเภอแม่สวย จังหวัดเจียงฮาย วัดพระธาตุจอมแจ้ง ตั้งอยู่ตี้ต๋ำบลแม่สวย อำเภอแม่สวย จังหวัดเจียงฮาย เปิ้นว่า พระธาตุจอมแจ้งเป๋นวัดเก่าวัดแก่โบราณ ต๋ามต๋ำนานกล่าวเอาไว้ว่า มีพระมหาเถระรูปนึ่ง ได้จาริกเตสน์สั่งสอนจาวบ้านจาวจอง พุทธศาสนิกชน เพื่อเป๋นก๋านประกาศพระพุทธศาสนา มาจ๋นเถิงสถานตี้ตี้นี้ รุ่งแจ้งหรือใก้แจ้งพอดิบพอดี เมื่อปี๋ พ.ศ. 2001 จึงได้ขอไหว้วานตาแก่คนนึ่งตี้ปฏิบัติธรรม เฝ้าฮักษาพระธาตุแห่งนี้ไว้ หื้อตักน้ำตี้แม่น้ำจ้วยขึ้นมา ล้างหน้าแปรงฟัน และได้พักอยู่ตี้นี่เป๋นระยะเวลา 7 วัน ก่อนตี้จะเตียวตางไปต่อ และได้มอบพระบรมสารีริกธาตุหื้อตาแก่คนนึ่งคนนั้น นำไปบรรจุ ในพระธาตุ จ๋นเป๋นตี้สำเร็จลุล่วง แล้วจึงเตียวตางจาริกต่อไป และยังได้นาวทำนายว่าสมัยหน้าไปข้างหน้า จาวบ้านจะฮ้องสถานตี้แห่งนี้ว่า พระธาตุจอมแจ้ง ส่วนแม่น้ำจ้วยนั้น จาวบ้านจะเปลี่ยนจื้อเป๋นแม่น้ำสวย ต่อมาในปี๋ 2482 หลวงพ่ออดุลศิลวัฒน์ สิงห์คำ ได้มาดำรงต๋ำแหน่งเจ้าคณะตำบลแม่สวย และเป๋นเจ้าอาวาสวัดพระธาตุจอมแจ้ง ได้เตสน์อบรมหื้อปี้น้องจาวบ้านฟังว่า ความเลื่อมใสในองค์พระธาตุแน่นแฟ้นขึ้นจ๋นจาวบ้านในเขตอำเภอแม่สวย ได้จัดงานบุญประเพณี วันเดือนเพ็ญขึ้น 15 ค่ำ เดือน 8 และได้แนะนำจักเจิญจวนจาวบ้านจ้วยกั๋นประดิษฐ์สังขรณ์สิ่งปลูกสร้างภายในวัดหื้อเพิ่มขึ้น ยังเป๋นตี้ประดิษฐานองค์หลวงพ่อทองทิพย์ เป๋นพระพุทธรูปเก่าแก่องค์นึ่งของวัด และมีความศักดิ์สิทธิ์ อันนี้ก็ พระธาตุจอมแจ้งเนาะ นะ จอมแจ้งเนาะ จอมแจ้ง จอมแจ้งละ แล้วก็จากจอมแจ้งแล้วก็มาจอมแว่นะ พระธาตุจอมแว่ อยู่ตี้อำเภอเมืองพาน ตับอำเภอพาน เจียงฮาย ในตี้นี่เปิ้นได้กล่าวเอาไว้ว่า ตี้วัดพระธาตุจอมแว่ อำเภอพานนี้ ประวัติในต๋ำนานได้กล่าวว่า พระธาตุจอมแว่ ได้สร้างขึ้นในสมัยพญางามเมือง เจ้าเมืองภูกามยาว พะเยา ในราวจักราช 656 หรือพุทธศักราช 1837 โดยตี้พระองค์ได้เสด็จขึ้นซางคำ จื้อเดิมของดอยจอมแว่ เพื่อตรวจดูอาณาเขตบ้านเมืองของพระองค์ ว่ามีไพร่ฟ้าประชาชนราษฎรอยู่ตังใดพ่อง จากนั้นจึงเสด็จไปยังตี้ดอยแหมลูกนึ่ง ซึ่งตั้งอยู่ตี้ต๋อนเหนือของลำน้ำแม่คาว และเสด็จเลียบต้นดอยด้วนหรือดอยงาม แล้วเสด็จไปยังเมืองภูกามยาว เมื่อพระองค์เสด็จเถิงเมืองภูกามยาว ในราวเดือน 4 ปี๋เดียวกั๋นนั้น จึงโปรดหื้อขันธเสนาอามาตย์นำผู้คนผู้ตี้มีความฮู้ในก๋านก่อสร้าง พร้อมไพร่ฟ้าประชาแดน มาลงแฮงจ้วยกั๋นสร้างพระธาตุจอมแว่ ขึ้นตี้ดอยซางคำ โดยได้ก่อทับพานเอาไว้ในบรรจุเกศาธาตุ และแก้วแหวนเงินคำ สร้างเสร็จสมบูรณ์ในเดือน 8 สร้างเดือน 4 เสร็จเดือน 8 จึงมีพิธีสมโภชองค์พระเจดีย์ เป๋นเวลา 3 คืน 3 วัน ในสมัยนั้น ในสมัยเจ้าเมืององค์ต่อมา บ้านเมืองอยู่ในภาวะบ่สงบสุข ประชาชนจึงอพยพไปอยู่ตี้อื่น จึงทำหื้อพระธาตุจอมแว่ทรุดโทรมปรักหักพังไปต๋ามธรรมชาติ จ๋นในปี๋พุทธศักราช 2380 พญาหาญเจ้าเมืองพานคนแรก จึงได้ทำก๋านบูรณะปฏิสังขรณ์ขึ้นใหม่จากของเดิม จ๋นในสมัยของพญาชัยชนะศึกสงคราม เจ้าเมืองพานคนตี้สาม ได้ร่วมศรัทธาสามหมู่ ร่วมกั๋นบูรณะพระธาตุขึ้นมาแหมใหม่ใหญ่กว่าเดิม แล้วบรรจุพระมหาชินธาตุเอาไว้ และก็หื้อมีประเพณีสรงน้ำขึ้นในวันตี้ขึ้น 15 ค่ำ เดือน 8 เหนือ กู้ปี๋ตลอดมาจ๋นเถิงปัจจุบัน จากพระธาตุจอมแว่ ไปพระธาตุจอมจ้อ จอมจ้อ จอมจ้อ ค้างแหมสามจอมเนาะ พระธาตุจอมจ้อนี่ ตั้งอยู่ตี้ตำบลเวียง อำเภอเทิง จังหวัดเจียงฮาย วัดพระธาตุจอมจ้อนี้ เป๋นพระธาตุศักดิ์สิทธิ์ตี้อยู่กู้บ้านกู้เมือง เมืองเทิง สมัยโบร่ำโบราณนาก๋านมาแล้ว ประวัติพระธาตุจอมจ้อ จากคัมภีร์เก่าแก่ ตี้ได้แต่งแต้มโดยนักปราชญ์ราชบัณฑิต ด้านภาษาบาลีของเมืองเทิง ในสมัยนั้นได้กล่าวเอาไว้ว่า ในกาลสมัยเมื่อพระพุทธเจ้าเสด็จมาสุวรรณภูมิ พระองค์ได้พักได้ยั้งอยู่ตี้ใต้ต้นไม้ต้นอโศก บนดอยใก้แม่น้ำอิง มีพญานาคต๋นนึ่ง ฮู้ว่าพระพุทธองค์เสด็จมา จึงเข้าไปเฝ้าพระพุทธเจ้า ทูลถามเรื่องราวต่างๆ แล้วจึงนำจ้อคำสามผืน แล้วจ้อแก้วแหมสามผืน มาถวายหื้อพระพุทธเจ้า พระอานนท์จึงขอทูลพระธาตุหื้อพญานาคต๋นนั้น พระพุทธองค์จึงนำพระหัตถ์ลูบพระเศียร ได้พระเกศาธาตุมาเส้นนึ่ง หรือเอามือลูบหัว ก๋ำใส่ผมมาเส้นนึ่ง จึงโปรดหื้อพญานาคเอาไว้ พญานาคจึงนำความไปแจ้งแก่เจ้าเมืองสร้างพระธาตุไว้ตี้ก๋างดอย เพื่อเป๋นก๋านบรรจุเกศาธาตุขององค์สัมมาสัมพุทธเจ้า ต่อมามีก๋านขนานนามว่า พระธาตุจอมจ้อ กู้ปี๋กู้ปี๋ก็จะมีก๋านสรงน้ำพระธาตุจอมจ้อ ขึ้น 15 ค่ำ เดือน 8 เหนือ ต่อมาเนาะ ต่อมาเนาะ ใจ๋เย็นๆ เน่อ ลอยๆ ใจ๋เย็นๆ เป๋นภาษาไทย ภาษาเมือง ลอยๆ เป๋นภาษาปี้น้องไทยใหญ่เนาะ ก็ฟังกั๋นไปเน่อ อี่ป้ออี่แม่ คณะศรัทธาตังหลาย คณะศรัทธาญาติธรรม รายก๋านธรรมะยามแลง ในวันจันทร์วันนี้ ตุ๊เจ้าเมืองฝางมาเป๋นมวยแตนเน่อ เหมาะ มาเป๋นมวยแตนวะ จะพดยกบ่พดยกบ่เน่อ เสียงเริ่มไปละ ปี้น้องคณะศรัทธาญาติโยม มันใค่เก่งๆ หน้อยเฮ้ย เออ มันฮู้ว่าจะออกนักเนี่ยเนาะ ก๋วยเตี๋ยว ก๋วยเตี๋ยวนี่ก็สามอำเภอ บ่เลาะเพาะแพะ ไปต๋ามหมู่เนี้ย ปี้น้องคณะศรัทธา หากิ๋นก้ำก้อมก้ำย่อยแถวเนี้ย บ่าเดี่ยวนี้มันออกไปตะปู้นน่ะ ปี้น้องจอมตอง ปี้น้องลอยหล่อ ปี้น้องเมืองลี้ ฮอดปี้น้องแม่แจ่ม ปี้น้องเวียงป่าเป้าอี้นะ ปี้น้องในเมือง ปี้น้องแม่แตงแม่ริม ปี้น้องปู๊น แถวปี้น้องลำปางปู๊นนี่นะ มันใค่เก่งๆ ไปหน่อย ปี้น้องคณะศรัทธาเน่อ เสียงอาจจะบ่นิ่มบ่นวลเนาะ เออ เสียงอาจจะบ่นิ่มบ่นวล ยังวางคีย์เสียงบ่ถูกเตื้อ เอาพระธาตุจอมกิติเน่อ พระธาตุจอมกิติ ในต๋ำนานเปิ้นกล่าวเอาไว้ว่า พระธาตุจอมกิตินี่อยู่ตี้ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย ในต๋ำนานเปิ้นกล่าวเอาไว้ว่า ในหนังสือตี้นี่นะ กษัตริย์แห่งราชวงศ์โยนกนคร องค์ตี้ 24 คือพระเจ้าพังคราช พร้อมด้วยโอรสก็คือพระเจ้าพรหมมหาราช ได้ฮับพระบรมสารีริกธาตุ พระมหาเถระเจ้า จากจาวโกศล เมืองสุธรรมวารี นามว่าพระพุทธโฆษาจารย์ รวมแล้วได้ 16 องค์ พระเจ้ามังคราชจึงโปรดแบ่งพระธาตุ หรือสารีริกธาตุออกเป๋นขนาดใหญ่นึ่งองค์ ขนาดก๋างสององค์ ขนาดน้อยหรือเล็กสององค์ ประทานหรือหื้อแก่พญาเฮือนแก้ว เจ้าเมืองไชยนารา ซึ่งพญาเฮือนหรือพญาเรืองแก้ว ได้สร้างเจดีย์ประดิษฐานไว้ ณ ดอยจอมทอง ตี้เหลือแหม 11 องค์ ทรงโปรดหื้อนำพระโกศแก้ว พระโกศเงิน มารองรับพระบรมสารีริกธาตุ พระราชทานหื้อพระเจ้าพรหมมหาราช ลูกบ่าว นำไปประดิษฐานไว้ตี้ดอยน้อย หรือดอยจอมกิติ ตี้มีพระเจ้าสิงหะ พระเจ้าสิงหนวัติ องค์ปฐมกษัตริย์ แห่งราชวงศ์โยนก ได้เกยบรรจุพระบรมสารีริกธาตุเอาไว้ตัง 11 เมื่อปี๋ พ.ศ. 1483 ในระยะต่อมาเจดีย์พระธาตุได้ทรุดโทรมลงนัก เจ้าฟ้าเสลิมเมือง เจ้าเมืองเจียงแสน ได้รวบรวมจาวบ้านจาวจองจาวเมือง บูรณะปฏิสังขรณ์ขึ้นในปี๋ 2273 อันนี้ก็เป๋นพระธาตุจอมกิติเนาะ อันนี้สุดท้ายแล้วกั๋นนี่เนาะ สุดท้ายละ พระธาตุจอมจันทร์ พระธาตุจอมจันทร์นี่ก็อยู่ตี้ตำบลสันทราย อำเภอแม่จัน เจียงฮายเน่อ ในจ๋ำนวนพระธาตุเก้าจอมของเจียงฮาย ในตี้นี่เปิ้นได้กล่าวเอาไว้ว่า พระธาตุจอมจันทร์ ได้ปรากฏสร้างขึ้นเมื่อ พ.ศ. 2453 โดยหันนิมิตในคืนนึ่ง เป๋นแสงพุ่งพวยขึ้นต๊องฟ้า สว่างไสวระยิบระยับ สีเขียวสีแดง บนดอยตี้ตั้งองค์พระธาตุนี้ สักกำสักครู่สักคราวก็หายไป พอเจ๊ารุ่งขึ้น ครูบาก็ได้จวนสามเณรไปสำรวจตรวจต๋าผ่อยอดดอยลูกนี้ หันว่าเป๋นสถานตี้เหมาะสมแก่ก๋านสร้างพระธาตุเจดีย์เป๋นอย่างยิ่ง เพราะว่าดอยลูกนี้ ม่อนนี้ รอบล้อมไปด้วยวัตถุโบราณ ซึ่งไปติดกับดอย บ่ได้ติดดอยลูกใดเลยในบริเวณใก้เคียง จึงจักเจิญจวนจาวบ้านได้สร้างเจดีย์ขึ้นในปี๋ 2468 และได้สร้างกุฏิวิหารศาลาต๋ามลำดับ ตั้งจื้อว่าวัดพระธาตุจอมจันทร์ ตั้งแต่นั้นมา อันนี้ก็เป๋นเรื่องราวของพระธาตุจอมจันทร์เน่อ เนาะ ในหนังสือไหว้สาพระธาตุเก้าจอมของวัดพระธาตุดอยจอมพอ อรัญญวิเวกคีรี เวียงป่าเป้า วัดของตุ๊ปู่ดอยหรือตุ๊ลุงดอย ก็เมื่ออาทิตย์ตี้แล้วนี่ หรือสัปดาห์ตี้แล้วนี่เนาะ หลวงปู่ก็เมตตานำคณะศรัทธาเวียงป่าเป้า แม่สวย แล้วก็ปี้น้องคณะศรัทธาตังลำปาง ได้ไปไหว้ไปสาพระธาตุเก้าจอมของเจียงฮาย ก็หลายท่านหลายคนก็ได้ไปร่วม หลายท่านหลายคนก็บ่ได้ไปร่วม แล้วก็วันนี้มีโอกาสมาเป๋นมวยแตน มาเป๋นมวยแตน แล้วก็เลยเหลือบไปหันเนาะ เหลือบไปหันหนังสือได้จากตี้พระธาตุจอมพอก็เอามาอู้ เอามาจ๋า เอามาเล่า เอามาอ่าน หื้อปี้น้องคณะศรัทธาในรายก๋านสารธรรมยามแลงวันนี้เน่อ ก็บ่าเดี่ยวนี้ก็ 16 นาฬิกา 7 นาทีละ ปี้น้องคณะศรัทธาญาติโยม เสียงก็อาจจะแห้งๆ ไปหน่อย แต่ฮู้สึกว่ามันเก่งๆ ปี้น้องคณะศรัทธาญาติโยม อาจจะขออนุญาตเบรกฟังเพลงสักเพลงเนาะ เบรกฟังเพลงสักเพลง แล้วก็จะเอาเรื่องพุทธทำนาย 16 ประก๋าน มาอู้มาจ๋า มาเล่ามาสู่ มาอ่านหื้อกั๋นฟังเนาะ ปี้น้องคณะศรัทธาเนาะ อยู่เป๋นกู้เป๋นเกณฑ์ปะปี้อาเน่อ ยามแม่แลงนี้ บ่าย 3 บ่าย 4 นี่ เอาละ จะเบรกฟังเพลงสักเพลงเนาะ สักเพลงนึ่งก่อน ก็หลายท่านหลายคนอาจจะบ่คุ้นเสียงเนาะ จาติธรรม รายก๋านสารธรรมยามแลง ยามบ่ายนี้ อาจยังจะบ่คุ้นเสียงเนาะ ก็บ่เป๋นหยังเนาะ กั้นใจ๋เอาก็ได้ กั้นใจ๋เอาก่อน เหลือชั่วโมงเดียวเนาะ เพลง อ่ะ มาละ เอาเพลงนี้เนาะ เมืองฝางถิ่นไทยงาม เนื้อหาสาระจะเป๋นจาใดก็ฟังไปพร้อมๆ กั๋นเน่อ ปี้น้องคณะศรัทธา ชาเชื้อเมืองฝางนานมา น้ำกกท่าสะฝาง สายเลือดคนเมืองล้านนา รุ่งเรืองฟูเฟื่องทั่วหน้า เมืองทองผ่องฟ้าอำไพ เมืองฝางเมืองใหญ่คู่กับแม่อายชัยปราการ พุทธสถานศักดิ์สิทธิ์เนิ่นนานอนุรักษ์คงไว้ น้ำบ่อสาวาวัดพระบาทอุดม ศูนย์รวมทางใจ อนุสาวรีย์พระเจ้าฝางยิ่งใหญ่ ไฉไลพระนางสามทิวโสภา มั่นในรักตราตรึงผูกพัน พลีชีพคู่กัน แห่งนั้นน้ำบ่อสาวา จารึกตำนาน ชั่วกาลสืบทอดนานมา ลูกหลานเมืองฝางทั่วหน้า ต่างมาบูชาเชิดชู น้ำใสใจอุ่นอบอุ่นนายนาง พี่น้องเมืองฝาง เปิดทางต้อนรับทุกผู้ วัดพระบาทอุดม ทำบุญกุศลพรั่งพรู หลวงพ่อแก้วให้พรมวลหมู่ ทุกผู้เจริญพรญาติโยม มั่นในรักตราตรึงผูกพัน พลีชีพคู่กัน แห่งนั้นน้ำบ่อสาวา จารึกตำนาน ชั่วกาลสืบทอดนานมา ลูกหลานเมืองฝางทั่วหน้า ต่างมาบูชาเชิดชู น้ำใสใจอุ่นอบอุ่นนายนาง พี่น้องเมืองฝาง เปิดทางต้อนรับทุกผู้ วัดพระบาทอุดม ทำบุญกุศลพรั่งพรู หลวงพ่อแก้วให้พรมวลหมู่ ทุกผู้เจริญพรญาติโยม ก็จบไปละปี้น้อง คณะศรัทธาญาติโยม เพลงเมืองฝาง ถิ่นไทยงาม เบรกเพลงนึ่งเนาะ ก็ได้พักฉันน้ำ พักฉันน้ำ ก็ทำหื้อเสียงดีขึ้นมาหน้อย ก็เครื่องไม้เครื่องมือก็ยังบ่คงตี้เตื้อเน่อ ตุ๊ปี้เลินก็เหมือนฮู้ ตั้งแต่มาวันตี้ 10 ก็ยังบ่ได้ประกอบเครื่องมิกซ์ก็ดี คอมพิวเตอร์ก็ดี เชื่อมโยงสัญญาณออนไลน์ก็ดี ก็ยังบ่ได้เยียะ ก็มาเยียะจะช่วงจะเจ๊าเนาะ จะเจ๊า ก็เครื่องไม้เครื่องมือก็ยังบ่ได้เข้าตี้เข้าตางเนาะ เพราะว่าเอาไปจ้วยงานเข้าปริวาสกรรม ตี้วัดพระธาตุปู่แจ้ ไปตั้งแต่วันตี้ 29 คณะศรัทธา ไปเถิงวันตี้ 10 13 วัน ไปอยู่ปู๊น ขนข้าว ขนของ ขนเครื่องเสียงไปจ้วย แล้วก็ได้รับความเมตตาอนุเคราะห์ ครูบาอาจ๋ารย์ ได้เป๋นเจ้าภาพ น้ำดื่มขวดน้อย จ๋ำนวนอยู่ 400 โหล 400 โหลนี่ก็ 4,000 กว่าขวด แล้วก็คณะศรัทธาบ้านหัวฝาย เวียงหวาย โดยแม่คำเกื้อ การุณวงศ์ แม่บัวพันธ์ เอกวรรณ แม่ตุ๊ แม่นม แล้วก็โยมซอน แล้วก็โยมนงคาน โยมพา ก็ได้เข้าโฮงตาน นำส้มไปตวย ไปเตื้อเดียวบ่ปอ นำหมู่คณะไปแหมรอบ สองรอบ ปี้น้องบ้านหัวฝาย ตี้สถานตี้วัดพระธาตุม่อนปิน ตั้งอยู่นี่ ไปสองรอบ แล้วก็โยมแม่แดง โยมแม่แดงก็ไปแหมเจ้านึ่ง ทำน้ำพริกแจ่วอีสาน กับป๋าทอดเนาะ ป๋านิลทอด กับป๋าหลิมทอด แล้วก็แหมวันหรือ 2 วันเนี่ย ก็ชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ของสำนักปฏิบัติธรรมแห่งตี้ 21 วัดพระบาทอุดม น้ำบ่อสาวา โดยเมตตาธรรมพระเดชพระคุณหลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว โดยแม่ประธาน แม่จงดี เชื้อกันทา กับแม่ครูลำจวนเนาะ แม่บัวพัด กุลัน แล้วก็คณะศรัทธาชมรม โยมชนิชาตวย โยมชนิชาตวย ก็หลายท่าน แล้วก็วันสุดท้าย วันสุดท้าย โยมกนกพิษ ชัยนา โยมเจ๊น้อย ร้านเด่นวัสดุก่อสร้าง แล้วก็โยมร้านวัสดุ โยมร้านกระเบื้องเมืองฝางสันทราย พร้อมหมู่คณะ เอาหมี่ เปิ้นฮ้องว่าหมี่สีส้ม สีชมพูเนาะ กับส้ม สวนเจ๊น้อย ร้านเด่นวัสดุก่อสร้าง แล้วก็โยมเต๊ะ สวนส้มของเจ๊ร้านกระเบื้องเมืองฝาง ไปเข้าโฮงตานวัดพระธาตุปู่แจ้ แล้วก็ค่ำคืน ก็หลายค่ำคืน ลูกหลานของป้ออุ๊ย ลูกหลานของป้ออุ๊ยจิน อุตตาน บ้านสันบ่าซื่อ บ้านสันโก๊ง อันมีปู่ป้าน้าอาลูกหลานเหลนของป้ออุ๊ยจิน ก็คือปู่ป้าน้าอาลูกหลานของตุ๊ปี้เลินเนี่ย ก็เนาต๋ามเต้าหู้พ่อง ก็สองสามรอบ แม่สูน หนองยาวเนาะ ก็ไป ปี้น้องในฮั้วในเวียง เจ่งหัวลินก็ไป ก็หลายตี้หลายตาง แผวสันก๋ำแปงเจียงใหม่ปู๊นเน่อ แผวก็สันก๋ำแปงเจียงใหม่ เปิ้นเป๋นญาติธรรมขึ้นสีขาว ฝั่งของวัดฝายหิน แล้วก็เปิ้นมาเยี่ยมญาติอยู่ตี้เมืองฝาง แล้วก็ ได้จวนญาติปี้น้องบ้านสันทรายคลองน้อย ไปทำบุญ ก็จวนกั๋นไปเป๋นเจ้าภาพ ก็อนุโมทนากับคณะศรัทธา ตี้ได้ร่วมด้วยจ้วยกั๋นในก๋านสนับสนุนครูบาอาจ๋ารย์เข้าปริวาสกรรม ตึงหมดตึงมวล ตึงลูกกรรม และอาจ๋ารย์กรรม 111 ต๋น 111 ต๋น 111 ต๋น ปอดิบปอดี แล้วก็ปิ๊กมานี่ก็มีครูบาอาจ๋ารย์ เปิ้นใค่มาแอ่วมาผ่อพระธาตุม่อนปิ่น ใค่มาหันวัฒนธรรมปี้น้องไทยใหญ่ บ้านหัวฝาย เวียงหวาย ต้นเผิ้งเฮา เปิ้นก็ขอติดต๋ามมา ตึงหมดตึงมวล เก้าต๋น รวมตุ๊ปี้เลิน ตุ๊ปี้อัด ตุ๊ปี้ อันเนี่ย ลืมจื้อไปละ อันตุ๊ปี้เลิน ตุ๊ปี้อัด แล้วก็ตุ๊ปี้ ลืมจื้อละนะ ตุ๊ปี้บอย ตุ๊ปี้บอย เออ ส่วนตุ๊ลุงชา ปู่ชา ได้ฮับหน้าตี้เฝ้าดอยธาตุ ลูกน้องมีหลายตั๋ว ต๋น หลายคน หลายตั๋ว มีอยู่หกตั๋ว จะเป๋นได้เปลี่ยนกั๋นไป ก็ได้อาศัยแฮงหลวงปู่ชาอยู่หื้อ เออ ก็ตุ๊ปี้อัด ตุ๊ปี้เลิน ตุ๊ปี้ลอยไป ตุ๊ปี้บาท ตุ๊ปี้บอยก็ไปเป๋นลูกกรรม ตุ๊ปี้เลินก็ไปเป๋นอาจ๋ารย์กรรม ทีแรกมันมีใผก็ขอ ทีแรกก็จะไปจ้วยเป๋นอันตกะ เปิ้นว่าอันเป๋นอาจ๋ารย์กรรม ก็จ้วยกั๋นไป ได้ไปปะครูบาอาจ๋ารย์หลายต๋นหลายองค์ แล้วก็ตุ๊ปี้สิทธิ์ ตุ๊ปี้สิทธิ์นี่ก็มีศักดิ์เป๋นตุ๊น้าเนาะ เป๋นลูกตุ๊ปี้สิทธิ์อยู่วังผาง อยู่วังผาง เวียงหนองล่อง ปากตางเข้าหั้นน่ะ ตะลี่ เข้าเลยปากตางเจริญไปหั้นน่ะ เนาะ เข้าปากตางเจริญก็ได้ ไปตางผ่านดอยน้อย ไปตางหนองเงือกหั้นก็ได้ ข้ามขัวหั้น แล้วก็เข้าดงป่าหวายหั้นก็ได้ เนาะ ตุ๊ปี้สิทธิ์นี่ถือมีศักดิ์เป๋นน้า เป๋นน้า เออ ก็มาเข้าปริวาส ปาหมู่คณะมาแหม ก็รวมเป๋นเก้าต๋น เก้าต๋น โอ้ ปี้น้องเวียงหวาย หัวฝายเฮานี่ดีใจ๋ เอาปี้น้องต้นเผิ้งได้ข่าว โทรมา โอ้ ตุ๊ปี้เลิน ย่อมปาเปิ้นมาตังเพอะ ตะวา ย่อมปาเปิ้นมาตังเพพ่อง ก็วันนี้ตะวาแยกย้ายกั๋นไป แหมสี่ต๋นไปสันป่าหนาด แหมสองต๋นปิ๊กโคราช แหมต๋นยังอยู่โฮงยาอยู่ เบาหวาน ตัดนิ้วไปสองนิ้ว ไปย่ำหินปะแลด เป๋นเบาหวานบ่กิ๋นยา ตุ๊ลุงจะเอาธรรมโอสถฮักษา แต่ว่าโรคภัยไข้เจ็บมันรุนแรง อายุก็ 70 ป๋ายละ 70 ป๋ายละ ก็ต๋ามสภาพ เอา ประเด็นนี้ก็มีตุ๊ปี้เลิน ตุ๊ปี้อาด แล้วหลวงปู่ชา ตำบลบุญก็ ตุ๊อุ๊ยอ้วน หรือตุ๊อุ๊ยเอกภพ เอาครูบาตี๋ แล้วก็จะไปเริ่มเน่อ ปี้น้องคณะศรัทธา ก็วันตี้ 23 เดือนเนี้ย ไหว้สาสักการะหลวงพ่อพุทธฤทธานุภาพปางประทานพรฝาง หรือพระเจ้าใหญ่เมืองฝาง ปี๋นี้บ่ได้เข้ากรรม บ่ได้ปฏิบัติธรรม ปี๋หน้ามาแน่ หลวงพ่อก็จะได้ปฏิบัติธรรมเข้ากรรม ปี๋นี้ก็ก๋านงานมันจ้วนจ้ำกั๋นหลายตี้หลายตาง ก็เรียนเจิญเน่อ วันตี้ 23 วันตี้ 23 กุมภาพันธ์ 2565 งานประเวณีไหว้สาสักการะหลวงพ่อพุทธฤทธานุภาพ ปางประทานพรฝาง ต๋ามตี้ได้เปิดสปอตแล้วเน่อ ปี้น้องคณะศรัทธา ใผจะเป๋นเจ้าภาพเจ้าเอยก็ติดต่อพระเดชพระคุณหลวงพ่อครูบายี่เกี้ยวโดยตรง ติดต่อต้านพระครูเจ้าคณะต๋ำบล ฮักษาก๋านแตนเจ้าอาวาสโดยตรง หรือจะตุ๊ปี้เลินก็ได้ แล้วก็วันตี้ 20 วัดกาวิละเปิ้นก็จะยกฉัตร ตุ๊ปี้เลินก็จะได้ไปฮ่วม อาจ๋ารย์พระครูวัดกาวิละเปิ้นนิมนต์ แล้วก็วันตี้ 24 เถิง 26 ก็จะไปเข้ากรรมป่าเหี้ยวตี้วัดหัวนา แล้วก็ 25 เถิง 28 25 เถิง 28 ก็จะตี้วัดแม่อายหลวง เปิ้นก็ โดยพระเดชพระคุณหลวงพ่อพระครูวิธานธรรมโสภณ หลวงพ่อเจ้าคณะอำเภอแม่อาย ก็จัดกิจกรรมปฏิบัติธรรม ก็มีครูบา อุบาสก อุบาสิกา อันนี้ก็ได้เกริ่นกับศรัทธา ได้เกริ่นกับโยม ว่า ก็ใค่เยียะอะหยังแปลกๆ เข้าโฮงตานในวันตี้ 27 ตุ๊ปี้เลินจะออกกรรมป่าเหี้ยว 26 27 กะว่าอยากจะยำวุ้น ของแปลกๆ หื้อผู้เฒ่าผู้แก่ได้กิ๋นกั๋นอี้นะ ใส่กู้ยัง ใส่กุ้ง ใส่หมึก ใส่วุ้นเส้น ฮอทดอก อย่างพวกเนี้ย ก็เยียะอะหยังสักหม้อใหญ่ สักหม้อนึ่ง ก็ต้องรอสถานก๋ารณ์ก่อนว่าคนไปนักไปน้อย แต่กู้ปี๋กู้ปี๋ หรือว่ากู้ครั้งตี้จัดนี่ก็เป๋น 80 90 ปู้นเน่อ ปี้น้องคณะศรัทธา 80 90 เรื่องข่าวฮะ ข่าวห้าม ปี้น้องคณะศรัทธา ก็เกยตั้งใจ๋อยากจะไปร่วม ก็ซ้ำมาติดงาน ติดงานตี้วัดหัวนาเนาะ เข้ากรรม แล้วก็วันตี้ 26 ตี้วัดต้นผึ้งมรุกาวาส ต๋ำบลเดียวกั๋นเนี่ย เปิ้นจะทำบุญทักษิณานุปทาน วันตี้ 1 ก็ทำบุญสืบจะต๋า แล้วก็ 4 5 6 ปอยหลวง แล้วก็ 7 8 9 ปอยหลวงเปียงกอก อี้นะ ก็ในต๋ำบลเดียวกั๋นเนี่ย ก็คงจะได้ไปจ้วย แล้วก็ตี้นี่ เอาละเนาะ อู้ไปอู้มา โอ้ เวลามันโวยแต๊ ปี้น้องคณะศรัทธาแต๊ เอ๊ะ อยู่บ่ดายบ่ดายนี่มันหยังมาจ๊าหา จัดรายก๋านนี่ โอ้ 16 นาฬิกา 28 นาที หรือว่า 4 โมง 28 แล้วอะ โอ้ ก็ตี้จริงก็เจียมข้อมูลเนาะ ว่าพุทธทำนาย 16 ประก๋าน แล้วก็ได้เตรียมนรกสวรรค์มีจริงหรือไม่ อี้นะ แล้วก็เกยได้ฟังครูบาอาจ๋ารย์มหาเกียง เปิ้นว่ามีโอกาสได้อู้ได้จ๋าญาติโยมผ่านรายก๋านวิทยุ ก็อู้เรื่องนรกสวรรค์พ่อง อู้เรื่องสวรรค์จั๊นฟ้าพ่องเน่อ เพื่อตี้จะได้หื้อเป๋นก๋ำลังใจ๋ ถ้าอู้เรื่องสวรรค์นรก ก็จะได้หื้อคนกั๋วฮู้จักกั๋วบาป ถ้าอู้เรื่องสวรรค์จั๊นฟ้า ก็จะได้หื้อคนมีก๋ำลังใจ๋ทำบุญสุนตาน เปิ้นว่าอี้ ก็เป๋นบุญตี้เปิ้นได้หนังสือไว้หื้อมานี่ ต้านพระอาจ๋ารย์มหาเกียงศักดิ์ วัดขุนจันทน์ ตลาดพลู กทม. ก็วันนี้เอาตี้เอาได้เนาะ หนังสือนี่ก็มี ธรรมะในพุทธมนต์ก็มีอยู่ นิทานชาดก อะหยังก็มีหลายอย่าง ปี้น้องคณะศรัทธา ก็จะเอาเรื่องพุทธทำนาย 16 ประก๋านเนาะ เอาได้ตี้เวลามีเนาะ ปี้น้องคณะศรัทธา อาจจะบ่ครบ 16 เนาะ มีโอกาสวาสนาก็ค่อยว่ากั๋นใหม่ อนุโมทนาเน่อ ตี้ก่ำลังหื้อเกียรติติดต๋ามฮับฟัง สารธรรมยามแลง ผ่านคลื่นเครือข่ายคลื่นสีขาว ในวันนี้ ผ่านคลื่นวิทยุวัดห้วยตองสักก็ดี ผ่านคลื่นวิทยุวัดฝายหินก็ดี ผ่านคลื่นวิทยุวัดเนาะ อำเภอแม่แจ่มก็ดี วัดหลวงพ่ออำเภอแม่แจ่ม แล้วก็ตังญาติโยมเครือข่ายสถานีต่างๆ ตุ๊ปีเรือนเซาะหารายจื้อสถานีบ่ปะ มันมีอยู่ในคอมพิวเตอร์เนี่ย มันเรียงกั๋นสามเครื่องคอมพิวเตอร์ กดอันใดก็ได้เซาะหาบ่ปะ ต๋านึ่งก็ผ่อเซาะหา ต๋านึ่งก็เปิดหนังสือ ปากก็อู้ไมค์ หูก็ฟังวิทยุตังนอก หูซ้ายก็มอนิเตอร์ ปี้น้องคณะศรัทธา เอาละเนาะ ในเรื่องของพุทธทำนายตี้พระเจ้าปฏิโกศลได้ฝันหรือนิมิต แล้วก็ได้ไปทูลถามกับองค์สัมมาสัมพุทธเจ้าเอาไว้ว่า พุทธทำนายข้อตี้นึ่ง พระเจ้าปเสนทิโกศลได้กราบทูลเรื่องพระสุบินหรือว่าฝัน ถวายแด่พระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ หม่อมฉันหันสุบินหรือฝัน ข้อแรกเป็นอย่างนี้ว่า โคผู้สีเหมือนดอกอัญชันสี่ตัว ต่างกึ๊ดว่าจะจนกั๋น ปากั๋นล่นเข้าสู่ท้องพระลานหลวงจากทั้งสี่ทิศ เมื่อมาชนมาประชุมกั๋นก็กึ๊ดว่า พวกเราจักผ่องัวหรือโคจนกั๋น ต่างแสดงท่าทางจะจนกั๋น บันลือคำรามเสียงดังลั่น และแล้วก็บ่จนกั๋น ต่างก็ถอยออกไป พระเจ้าปฏิโกศลได้กล่าวว่า หม่อมฉันได้เห็นสุบินเป็นอย่างนี้ พระเจ้าข้า อะไร หรืออะหยังเป็นผลของฝันนี้ พระเจ้าข้า พระสัมมาสัมพุทธเจ้าได้ตรัสทำนายพระสุบินหรือฝัน ประก๋านข้อนี้หื้อแก่พระเจ้าปเสนทิโกศลว่า มหาบพิตร ผลของฝันหรือสุบินนี้ ข้อนี้ จักบ่มีในชั่วรัชกาลของมหาบพิตร ในชั่วศาสนาของตถาคต แต่ในอนาคต เมื่อโลกหมุนไปเถิงจุดเสื่อม ในรัชสมัยของพระราชาผู้กำพร้า ผู้มิได้ครองราชย์โดยธรรม และในกาลของมนุษย์ผู้บ่ตั้งอยู่ในธรรม เมื่อกุศลธรรมลดน้อยถอยลง อกุศลธรรมหนาแน่นขึ้น ในกาลตี้โลกเสื่อม ฝนจักแล้งจักแห้ง และตี๋นเมฆจักขาด ข้าวกล้าจักแปง ทุพภิกขภัยจะเกิดขึ้น เมฆตังหลายตั้งขึ้นจากทั้งสี่ทิศ เหมือนย้อยเม็ด พอพวกผู้หญิง ฟั่งเลยรีบเก็บข้าวเปียกตี้ออกมาตากผึ่งแดดไว้ เข้าภายในร่ม เพราะกั๋วว่าจะเปียกจะชื้น เมื่อพวกป้อจายต่างถือจอบ ถือตะกร้าผ้า ปากั๋นออกไปเพื่อจะก่อกั้นคันกั้นน้ำ ฟ้าก็จะมาตั้งเค้าเหมือนจะตก โคงคำรามฮ้องอยู่ดังกระลึ่งกระลึ่ง ฟ้าแลบๆ แล้วก็บ่ตก แล้วก็หายลอยไป เหมือนโคหรืองัวตั้งท่าทำท่าจะจนกั๋น ทำท่าเสียงวึดๆ วัดๆ จะขิดจะกั๋นเต้าอั้น และแล้วก็บ่จนกั๋นแต๊ เหตุเป๋นผลของสุบินนั้น แต่บ่มีอันตรายใดๆ แก่มหาบพิตร เพราะเรื่องนั้นเป๋นปัจจัย มหาบพิตรหันสุบินนี้ปรากฏเป๋นอนาคต ฝ่ายพราหมณ์อาศัยเลี้ยงชีพของตนเอง ดังนั้นจึงนำคำทำนายนี้ว่า ฝนจะบ่ตกต้องต๋ามฤดูกาล ทำท่าว่าจะตกแต่บ่ตก ฉะนั้นขอก๋านทำนายว่าผลสุบินข้อนี้คือ ในอนาคตปายภายหน้า ชั่วระยะเวลาแห่งศาสนาของพระพุทธองค์ เมื่อโลกหมุนไปเถิงจุดตี้เสื่อม อันทำหื้อมนุษย์บ่ตั้งอยู่ในศีลในธรรม ธรรมชาติจะดลบันดาลหื้อฝนฟ้าได้แห้งและแล้ง ตุ๊กข์นานาประก๋านย่อมเกิดขึ้น เกิดปรากฏการณ์เสียงฟ้าฮ้อง ฟ้าแลบ แสดงเหมือนฝนจะตก แต่ก็บ่ตก ผู้คนต่างฟั่งรีบเก็บผ้า เพราะกั๋วจะเปียก เพราะกั๋วจะเปียกฝน กระตือรือร้น จวนกั๋นไปกั้นน้ำเอาไว้ดื่มไว้กิ๋น แต่แล้วเมฆฝนกลับล่องลอยหายไป ปรากฏการณ์ทุกประก๋านพลันหายไปทั้งสิ้น อันนี้เป๋นพุทธธรรมนายข้อตี้นึ่ง พุทธธรรมนายข้อตี้สอง พระเจ้าปเสนทิโกศลได้ทูลถามเรื่องฝันหรือสุบิน ถวายพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ หม่อมฉันได้ฝันหันเป๋นข้อตี้สองอย่างนี้ว่า ต้นไม้น้อยๆ และกอไผ่ แทรกแผ่นดิน ปอเถิงคืบพ่อง เถิงศอกพ่อง เพียงแค่นี้หรือเต้าอี้ ก็ผลิผลิออกผลไปตวยๆ กั๋น นี่เป๋นสุบินหรือฝันข้อตี้สองของหม่อมฉันพระเจ้าข้า สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสทำนายพระสุบินของพระเจ้าปเสนทิโกศลว่า มหาบพิตร ผลของสุบินในข้อนี้ จักมีขึ้นในก๋านตี้โลกเสื่อม เวลามนุษย์มีอายุน้อย ด้วยว่าสัตว์ตังหลายในอนาคตจักมีราคะแก่งกล้า กุมารี หรือละอ่อนแม่ญิง วัยน้อย วัยบ่สมบูรณ์ จักสมสู่บุรุษอื่น เป๋นแม่ญิง มีระดูมีครรภ์ ปากั๋นจ๋ำเริญด้วยบุตรและธิดา ก็คือปากั๋นมีลูกมีเต้า ตึงป้อจายแม่ญิง ก๋านตี้กุมารีเหล่านั้นมีระดู เปรียบเหมือนต้นไม้น้อยๆ มีดอก มีผล กุมารีเหล่านั้นมีลูก มีหลาน ก็เหมือนต้นไม้น้อยๆ ตี้มีออกดอกออกผล ภัยของนิมิตนี้ บ่เป๋นเหตุหื้อแก่มหาบพิตรดอก ฉะนั้นจึงนำคำทำนายนี้ว่า เมื่อโลกเสื่อม หญิงจะสมสู่กับจาย และตั้งครรภ์ตั้งแต่อายุยังน้อยๆ หรือว่า ม.1 ม.2 ก็ได้แฟนได้ผัวเอ๊ะเนาะ ฉะนั้นในหนังสือนี้เปิ้นกล่าวว่า ฉะนั้นขอทำนายว่า ขอทำนายผลของสุบินว่า ในอนาคต เมื่อโลกหมุนเวียนไปจุดเสื่อม ประชาชนบนโลกจะเพิ่มขึ้น เพิ่มขึ้น จนคุณภาพชีวิตของมนุษย์มีอันตกต่ำ ตกต่ำ จะทำหื้อมนุษย์ตี้ยังเยาว์วัย เกิดอารมณ์แห่งราคะตัณหาตางเพศ ทั้งๆ ตี้ยังบ่เถิงวัยเจริญพันธุ์เตื้อ เกิดก๋านตั้งครรภ์ก่อนวัยอันควร ในหนังสือตี้นี่กล่าวว่า จะเป๋นปัญหาสังคมติดต๋ามมานับประก๋าน อันนี้เป๋นพุทธทำนายตี้สองเนาะ ฝันหันต้นไม้ต้นหญ้าออกขึ้นมาสักคืบสักศอกสักวา ก็ออกดอกออกผลแล้ว พระพุทธเจ้าก็ทำนายว่า ถ้าเป๋นเหตุก๋ารณ์ฝันหันอย่างอี้ แหมน้อย เถิงจุดเสื่อม มนุษย์คนญิง คนญิงอ่อน หรือลูกอ่อน ก็จะฟั่งเอาผัวเอาลูก พุทธทำนายตี้สาม พระเจ้าปเสนทิโกศลได้ทูลถามกับพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ หม่อมฉันได้หันแม่โคใหญ่ๆ ปากั๋นดื่มนมของฝูงลูกโคตี้เพิ่งเกิดในวันนั้น แบบนี้พระเจ้าข้า พระสัมมาสัมพุทธเจ้าก็ได้ทำนายความฝันข้อตี้สาม หื้อแก่พระเจ้าปเสนทิโกศลว่า มหาบพิตร แม้ผลของสุบินนี้ จักมีในอนาคตเหมือนกั๋น จักมีผลในเวลาตี้มนุษย์ตังหลาย ปากั๋นละทิ้งเศรษฐาจาริยกรรม นั้นก็คือละทิ้งความเป๋นผู้ประพฤติอ่อมน้อมถ่อมตนต่อผู้ใหญ่ เพราะในอนาคตฝูงสัตว์จะมิได้ตั้งไว้ซึ่งความกำยำเกรงใจ๋ในมารดาบิดาใดๆ หรือแม้แต่ปู่ย่าตายาย ต่างแสวงหาทรัพย์สินด้วยตนเองทั้งนั้น เมื่อปรารถนาจะได้ของกิ๋นของใจ๊แก่คน ก็หื้อบ่สมปรารถนา ก็จะบ่ได้กิ๋น คนแก่ๆ ก็ปากั๋นหาเลี้ยงตั๋วเองบ่ได้ ต้องอาศัยง้องอนพวกเด็กๆ เลี้ยงชีพ เปรียบเสมือนแม่งัวตั๋วใหญ่ตั๋วเฒ่า ปากั๋นกิ๋นนมโคตี้เกิดในวันนั้น แม้ภัยสุบินนี้เป๋นเหตุ ก็บ่มีแก่มหาบพิตร ดังนั้นจึงขอทำนายว่า โลกถึงแก่ความเสื่อม บุตรธิดาจะบ่ได้หื้อก๋านเลี้ยงดูแล และเคารพนับถือบิดามารดา ฉะนั้นขอทำนายของผลสุบินนี้ว่า ก๋านต่อไปในภายภาคหน้า ก๋านเคารพนับถือต่อผู้อาวุโสในสังคมจะเสื่อมลง เกิดภาวะแห่งก๋านบ่สำเร็จ บ่สำนึกบุญคุณบุพการี ครูบาอาจ๋ารย์ลูกศิษย์มองข้ามบ่หันคุณค่า ป้อแม่ปู่ย่าตายายตี้เฒ่าแก่ หมดหนตางตี้จะเลี้ยงตั๋วเอง หมดตี้ปึ้งอันเป๋นหลักประกั๋นชีวิต ก็จะต้องไปง้องอน ขอความหันใจ๋จากลูกจากหลาน ทั้งๆ ตี้มีบุญคุณ เลี้ยงมันมาตั้งแต่ตั๋วน้อยๆ เต้าฝ้าหอย แต่ใหญ่โตได้ดิบได้ดี บ่ดูแล อันนี้ก็เป๋นพุทธทำนายตี้สามเน่อ ในหนังสือพุทธทำนาย ตี้พระเจ้าปเสนทิโกศลได้ทูลถามพระพุทธองค์ คณะศรัทธาญาติโยมก็อยู่ในช่วงของรายก๋านสารธรรมยามแลงเน่อ คณะศรัทธาตังหลาย วันนี้มาเป๋นมวยแตน มาเป๋นมวยแตนเน่อ ตุ๊ลุงชัยวัฒน์ หรือตุ๊ลุงยอง ติดภารกิจ เป๋นโฆษกงานปิดทองฝังลูกนิมิต ท่านพระอาจารย์มาสมชาติ ก็ติดภารกิจงานฉลอง หรืองานทำบุญปอยหลวง วัดหลวงพ่อเจ้าคณะอำเภอสบปราบ ตี้อำเภอสบปราบลำปาง ก็เลยเป๋นบุญเป๋นกุศลของตุ๊ปี้เลินได้มาแตน ได้มาแตนในวันนี้ เอาละเนาะ 16 นาฬิกา 49 นาที พุทธทำนายตี้สี่ เสียงมันอาจจะแป่งๆ ไปหน้อยเน่อ คณะศรัทธา เพราะว่าคงยังบ่เข้าตี้เข้าตางเตี้ย แล้วก็เปลี่ยนแจ็ค เปลี่ยนอะหยังใหม่ เอามิกสองอันมาผสมกั๋น หื้อมันเป๋นมิกเดียว เสียงมันหื้อจะนี้กั๋นนะ มันหื้อจะเฟดกั๋น แล้วก็พุทธทำนายตี้สี่เน่อ พุทธทำนายตี้สี่ พ พุทธทำนายตี้สี่ พระเจ้าปเสนทิโกศลได้ทูลถามพระพุทธองค์ว่า ความฝันข้อตี้สี่นี้ ข้าพเจ้าได้ฝันหันฝูงชน บ่าเทียมโคใหญ่ๆ หรือขี่ล้องัวเฒ่า ตี้เกยปาแอกไป ซึ่งสมบูรณ์ด้วยร่างกายและเรี่ยวแรง เข้าในระเบียบแห่งแอก กลับไปเทียมโครุ่นหนุ่มๆ หรืองัวหนุ่มๆ ตี้ก่ำลังฝึกเข้าแอก โครุ่นๆ เหล่านั้น บ่อาจจะปาแอกไปได้ จึงปากั๋นสลักแอกออกยืนเฉยเมยเสีย เกวียนและล้อตังหลายก็บ่สามารถไปได้ นี้เป๋นสุบินข้อตี้สี่ของข้าพเจ้าพระพุทธเจ้าข้า พระพุทธองค์ได้กล่าวตอบปัญหาความฝันข้อตี้สี่ว่า มหาบพิตร ผลของสุบินหรือฝันข้อนี้ จักมีในรัชสมัยของพระราชาผู้บ่ตั้งอยู่ในธรรม ในอนาคตเหมือนกั๋น ว่าด้วยก๋านภายหน้า พระราชาผู้มีบุญน้อย มิได้ดำรงในธรรม จักบ่พระราชทานยศหื้อแก่มหาอำมาตย์ผู้เป๋นบัณฑิตฉลาดในราชพิธี สามารถตี้จักสรรพกิจหื้อลุล่วงไปได้ จักบ่ทรงแต่งอำมาตย์ผู้ใหญ่ ผู้เป๋นบัณฑิต ฉลาดในโวหาร ในวินิจฉัยคดีต่างๆ ในโรงศาล แต่พระราชาจะอวยยศหื้อคนหนุ่มๆ ตรงกั๋นข้ามกับสิ่งตี้กล่าวแล้วนั้น แต่งตั้งบุคคลนั้นไว้ในต๋ำแหน่งผู้วินิจฉัยคดี คนหนุ่มพวกนั้นบ่ฮู้ทั่วเถิงราชกิจ และอันควรบ่สมควร บ่อำนาจดำรงยศไว้ได้ ทั้งบ่อาจจักทำราชกิจหื้อลุล่วงไปได้ เมื่อบ่อาจจักพากั๋นราชกิจได้ก็ทอดทิ้งธุระนั้นเสีย ฝ่ายอำมาตย์ตี้เป๋นบัณฑิตผู้ใหญ่ เมื่อบ่ได้ยศ ก็บ่สามารถตี้จะหื้อราชกิจลุล่วงไปได้ จึงปากั๋นกล่าวว่า พวกเราต้องก๋านอะไรด้วยเรื่องเหล่านี้ พวกเขาก๋ายเป๋นคนภายนอกไปเสียแล้ว พวกเด็กหนุ่มเขาเป๋นพวกอยู่ในวงใน เขาฮู้ดี แล้วก็บ่ฮักษาก๋านงานตี้เกิดขึ้น เมื่อเป๋นเช่นอย่างนี้ ความเสื่อมเต้าอั้นก็จักเถิงแก่พระราชาเหล่านั้น ด้วยประก๋านทั้งปวงนี้แล เป๋นเสมือนเวลาตี้ยับโคหรืองัวหนุ่มๆ มาฝึกหัดเข้าแอกเข้าล้อ และเป๋นเวลาตี้ ไปจับมายับโคเฒ่าๆ ผู้เกยปาแหกไป มาใส่เทียมแอกเทียมล้อ แม้ภัยมีสุบินนี้เป๋นเหตุ ก็ย่อมมามีแก่มหาบพิตร ฉะนั้นผลของสุบินนี้ ในอนาคต เมื่อโลกนี้เสื่อมลง คำทำนายก็จะปรากฏว่า ในภายภาคหน้า ผู้มีต๋ำแหน่งในก๋านปกครอง บ่ได้ตั้งอยู่ในศีลในธรรม ลุ่มหลงมัวเมาในอำนาจ จะเห็นผิดเห็นชอบ ยกย่องมอบอำนาจ หื้อแก่ผู้บ่มีสติปัญญา ไร้ความสามารถ อ่อนหัด ด้อยประสบการณ์ จึงจัดสินบริหารต่างๆ ตี้ล้มเหลว จ๋นเกิดปัญหาได้ อันนี้เป๋นพุทธทำนายข้อตี้สี่เน่อ บ่าเดี่ยวนี้ก็ 16 นาฬิกา 55 นาที วันนี้มาเป๋นมวยแตนครูบาอาจ๋ารย์ ในรายก๋านสารธรรมยามแลง ออกอากาศสดๆ จากวัดพระธาตุศรีมหาโพธิ์ตโปธาราม หรือวัดพระธาตุม่อนปิ่น ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ ก็ถ้ามีโอกาสเข้ามันๆ ก็จะคงมีก๋านเปิดสาย แต่ช่วงวันนี้เป๋นมวยแตนอยู่เนาะ แล้วก็เครื่องไม้ เครื่องมือ ก็ก้าหาประกอบ แล้วก็บางอย่างยังบ่สัมพันธ์กั๋นเตื้อ ก็เตื้อแล้วๆ มานั้นก็ตั้งไว้ บ่ได้ถอดเอาไปไหน อันนี้เฮาก็ถอดเอาไปใจ๊ตี้งานปริวาสกรรม ก็ถือว่าเป๋นหน้าบุญ ประกอบเสร็จหยังเสร็จสักจ้ำล่ำ ท่านอาจ๋ารย์พระครูอริวัฒน์ วัฒนวิกรม ก็ได้แชทมาโทรมา ถามว่าว่างก่อ อยู่วัดก่อ จังหวะตุ๊ปี้เลินบ่ได้ไปหมอนัด สื่อสารผิดพลาด ก็เลยยกเลิกก๋านไปตี้หมอนัดตี้เจียงใหม่ ก็เลยได้มีโอกาสมาทำหน้าตี้แตนครูบาอาจ๋ารย์ มาอู้มาจ๋า มาอยู่เป๋นกู้เป๋นเกม อาจจะสำนวนโวหาร อาจจะบ่เก่งกล้าเต้าครูบาอาจ๋ารย์ น้ำส้มน้ำเสียงโวหารอาจจะบ่เนาะเพราะพริ้ง ก็ขอสุมาอภัย กึ๊ดว่าเป๋นลูกเป๋นหลานเป๋นหลน มาอยู่